오빠 가지 마요. 아직 6시 안 됐어요. 6시까지 있어요, 오빠. 여기 뭐야? 앉으세요. 우리 영업하니 형 죽을 뻔했어요, 진짜. 오빠 1등은 뭐 없어요? 170 체력이 했는데 우리 지금이 하면 됐어요. 오빠 인스타 동영상 어떻게 올려요? 일단 사인을 다 해드렸고 이렇게 와주셔서 너무나 감사드리고요. 진짜 다시 한번 말씀드리지만 또 굉장히 힘들었다고 얘기 들었습니다. 여러분들 고생 많이 하셨고 사실 선물도 너무 많이 주셔가지고 제가 오늘 하루 안에 다 못 뜯어볼 것 같아요. 어쨌든 너무 감사하고 너무 저도 사실 어떻게 보면 너무 오래간만에 사인을 해봐서 사실 굉장히 저도 떨리는 마음으로 왔는데 그래도 또 여러분들 얼굴 보니까 많이 본 친구들도 있고 그래서 되게 즐거운 시간이었던 것 같고 사실 이 나만의 냉장고 앱이 사실 좋더라고요. 실용적이에요. 많이 이용해 주시고 앞으로도 꼭 이런 기회를 떠나서 홍보도 좀 많이 해주시고 이렇게 또 우리 팬분들하고 같이 볼 수 있는 자리가 많았으면 좋겠고 부산 오는 친구들도 있나요? 우리 부산에서 다시 만나서 아직 6시 안 됐어, 오빠. 그런 식으로 따지면 난 4시 전에 했어. 아무튼 이렇게 와줘서 너무 고맙고 자주자주 봤으면 좋겠습니다. 오늘. 우리 팬들 사랑합니다. 고맙습니다. 그리고 화나면 좀 생각 좀 해볼게. 내가 집에 가서 생각 한번 해볼게. 이거를 내가 써야 될지 말아야 될지. 원인이 있네요. 고마워요. 조심히 올라가고 내려가고 부산에서 오신 멀리 오신 분들도 계시니까 아무쪼록 조심히 돌아가세요. 고마워요.